మనం చిన్నగా ఉన్నప్పుడు అమ్మ బిరువాలో చీర తీసుకుని కట్టుకునే వాళ్ళం గుర్తుందా? అలాగే ఇప్పుడు కూడా నేను మా అమ్మమ్మ బీరువాలో ఒక చీర తీసుకొని కట్టేసుకున్నాను. ఎక్కడికి అనుకుంటున్నారా? ఈరోజు మేము అన్నవరం వెళ్తున్నాం. సింపుల్‌గా, కంఫర్టబుల్‌గా ఉంటుందని మా అమ్మమ్మ చీర తీసుకొని కట్టేసుకున్నాను. ఎలా ఉంది అని అడిగితే అమ్మమ్మ సూపర్ ఉంది అంది. మీరు చెప్పండి ఎలా ఉందో? మా తాతయ్య ఉండుంటే మీ అమ్మమ్మ కంటే నీకే బాగుందిరా చీర అని చెప్పి ముద్దాడేవారు. ఈరోజు మేము ఇంతకీ అన్నవరం దేనికి వెళ్తున్నామో తెలుసా? ఈరోజు మా ఇంట్లో ఉన్న ఒక చిన్ని పుట్టి బాబుకి